नेक्स्ट कॉम्बिनेशन वच्चेसी पिंक कॉम्बिनेशन अंडी बॉर्डर वच्चेसी पिंक वस्तुंदी सो इदी ग्रे अंड येलो कॉम्बिनेशन लो वस्तुंदी सो फाइनली ई विधंगा उंटुंदन्नमाट ड्रेस अयिते सो फुल गेरा लो उन्नायंडी सो ज्यूट फैब्रिक लो वस्तुंदी కింద వచ్చేసి జరీ బోర్డర్ వస్తుంది మీకు నెక్స్ట్ కాంబినేషన్ స్కై బ్లూ नेक्स्ट वच्चेसी वाइन वाइन कॉम्बिनेशन अन्नमाट नेक्स्ट वच्चेसी ग्रीन कॉम्बिनेशन सो बॉर्डर वच्चेसी मन की बॉटल ग्रीन लो उंटुंदी सो इदि वच्चेसी येलो मिक्स्ड कॉम्बिनेशन सो चाला बागुंदी प्रती कॉम्बिनेशन अनेदी चाला बागुंदी सो नेक्स्ट कॉम्बिनेशन वच्चेसी ग्रीन कॉम्बिनेशन वस्तुंदी चूडंडी सो चाला बागुंदी मल्टी कलर्स लो न्यू पैटर्न अन्नमाट जूट फैब्रिक लो वस्तुंदी मीकु नेक्स्ट कॉम्बिनेशन वच्चेसी पिंक कॉम्बिनेशन अंडी बॉर्डर वच्चेसी पिंक वस्तुंदी सो इदी ग्रे अंड येलो कॉम्बिनेशन लो वस्तुंदी सो फाइनली ई विधंगा उंटुंदन्नमाट ड्रेस अयिते सो फुल गेरा लो उन्नायंडी सो ज्यूट फैब्रिक लो वस्तुंदी किंद वच्चेसी जरी बॉर्डर वस्तुंदी मीकु नेक्स्ट कॉम्बिनेशन सो ब्लैक कॉम्बिनेशन अंडी बॉर्डर वच्ची ब्लैक सो ई विधंगा उंटुंदी नेक्स्ट कॉम्बिनेशन सो मल्टी कलर कॉम्बिनेशन लो उंदी सो नेक्स्ट कॉम्बिनेशन हेलो अंडी नेक्स्ट वच्चेसी कस्टमाइजेशन कलेक्शन चूद्दामु सो इदि वच्चेसी ज्यूट फैब्रिक अन्नमाट शिबोरी प्रिंट्स ज्यूट फैब्रिक अंड किंद वच्चेसी मनकि जरी बॉर्डर वस्तुंदी ई विधंगा अंड इदंता वच्चेसी ज्यूट फैब्रिक अंडी सो ई विधंगा शिबोरी डिजाइन मोत्तम वच्चेसी सो चाला बागुंदी सो फ्रंट वच्चेसी एल्बो हैंड अंड जरी विथ जरी वच्चिंदी सो ई विधंगा उंटुंदी मल्टी कलर्स लो उंदी अंड इदि पिंक कॉम्बिनेशन बॉर्डर वच्चेसी पिंक सो नेक्स्ट वच्चेसी नारायणपेटलो रामा ग्रीन कलर अंडी इदि रामा ग्रीन वस्तुंदी सो चाला अंटे चाला बागुंदी कलर बयट अयिते सो इंदुलो अयिते डल गा पडुतुंदी बट रामा ग्रीन अन्नमाट रामा ब्लू कूडा अंटारु कदा सो आ कलर सो चाला बागुंदी अंड बॉर्डर कूडा बिग एलिफेंट बॉर्डर अंडी न्यू बॉर्डर इदि बिग एलिफेंट बॉर्डर वस्तुंदी सो इप्पुडु मीकु कनिपिंचे दानिकन्ना डार्क उंटुंदी रामा ग्रीन वस्तुंदी सो ई षेड उंदी कदा इंदुलो इंकोंचेम डार्क अनेदी उंटुंदी सो प्योर नारायणपेट काटन पट्टु ऐटम अन्नमाट नेक्स्ट वच्चेसी इदी डार्क पिंक डार्क मेजेंटा पिंक अंडी मीकु रेडिश गा पडुतुंदी बट डार्क मेजेंटा पिंक सो योक पार्ट सीक्वेंस शंकी वर्क उंदी थ्रेड वर्क उंदी योक पार्ट लो सो नेक्स्ट कलर येलो कलर लाइट येलो कलर वस्तुंदी सो स्काई ब्लू कलर लो योक पार्ट तीसुकुन्नामु
ఫుల్ గేరాల వస్తుందండి గేరాస్ అయితే చాలా పెద్దవి ఫుల్ గేరాస్ వస్తాయి ప్యూర్ జార్జెట్ ఉంటుంది లాంగ్ ఫ్రాక్ సో వేసుకుంటేనే ఇది లుక్ అనేది తెలుస్తుంది మనకి సో నెక్స్ట్ కలర్ సో నెక్స్ట్ కలర్ పింక్ వస్తుంది ఇది బేబీ పింక్ వస్తుంది సో అన్నిటికి సేమ్ యోక్ పార్ట్ హ్యాండ్స్ సో వి షేప్ నెక్ ఉంటుంది బ్యాక్ కూడా వి షేప్ డీప్ ఉంటుంది నెక్ అనేది సో చాలా బాగుంటుంది కాంబినేషన్ కస్టమైజ్ డ్రెస్సెస్ అన్ని సో మన దగ్గర కస్టమైజేషన్ చేయబడినవి సో నెక్స్ట్ కలెక్షన్ వచ్చేసి జార్జెట్ కలెక్షన్ అండి సో ఫుల్ అంబ్రెల్లా గేర్ వస్తుంది సో యోక్ పార్ట్ వచ్చేసి మనకి ఈ విధంగా ఉంటుందన్నమాట యోక్ సో యోక్ వచ్చేసి ఈ విధంగా ఉంటుంది ఫ్రంట్ అండ్ బ్యాక్ సైడ్ సేమ్ ఉంటుంది సో వి షేప్ నెక్ బ్యాక్ వచ్చేసి సో బ్యాక్ కూడా సేమ్ ఇదే స్టైల్ రన్ అవుతుందన్నమాట మనకి ఇక్కడ సో వి బ్యాక్ వచ్చేసి డీప్ వి ఉంటుంది సో హ్యాండ్స్కి కూడా సేమ్ ఇదే డిజైన్ రన్ అవుతుంది సో హ్యాండ్స్ అన్నమాట సో ఓవరాల్ లుక్ అయితే ఈ విధంగా ఉంటుంది మంచి రాయల్ బ్లూ సో నెక్స్ట్ కలర్ చూద్దాం నెక్స్ట్ వచ్చేసేది పింక్ అండి సో పింక్ కాంబినేషన్ రెడ్ కాదు పింక్ కాంబినేషన్ సో ఇక్కడ వచ్చేసి ఈ విధంగా ఉంటుందన్నమాట సో పింక్ కాంబినేషన్ సో నెక్స్ట్ కలర్ చూద్దాము సో చాలా బాగుంది ప్యాటర్న్ అనేది సో నెక్స్ట్ కలర్ నెక్స్ట్ వచ్చేసి పింక్ కలర్ ఫ్రాక్ అండి పింక్ విత్ వైట్ అండ్ పింక్ కాంబినేషన్ ప్యూర్ జార్జెట్లో ఉంటుంది గేరాస్ అయితే చాలా పెద్ద గేరాస్ వస్తాయి సో పెద్ద ఫ్లేర్ అనేది ఉంటుంది మనకి 12 మీటర్స్ గేరా అయితే వస్తుంది మీకు చాలా పెద్ద ఫ్లేర్లో ఉంటాయి అండ్ యోక్ పార్ట్ చూద్దాము యోక్ పార్ట్ అనేది స్పెషల్ కదా దీనికి సో యోక్ పార్ట్ వచ్చేసి మనకి ఈ విధంగా ఉంటుంది హ్యాండ్స్ కూడా ఇలాగే ఉంటుంది వేసుకుంటే చాలా లుక్ వస్తుందండి ఇవి వేసుకుంటేనే చాలా లుక్ వస్తుంది ఈ షేప్ అనేది మనకి పర్ఫెక్ట్గా కనిపిస్తుంది అండ్ వి షేప్ నెక్ సో బ్యాక్ సైడ్ కూడా సేమ్ అదే విధంగా ఉంటుంది సో బ్యాక్ సైడ్ ఫ్రంట్ ఎలాగొచ్చిందో బ్యాక్ కూడా అదే విధమైన షేప్ అనేది మనకు రన్ అవుతుంది అండ్ వి షేప్ నెక్ హ్యాండ్స్ సో హ్యాండ్స్ అనేవి మనకి ఈ విధంగా ఉంటాయన్నమాట సో మంచి పింక్ కాంబినేషన్ సో పింక్ కలర్ కాంబినేషన్ సో చాలా అంటే చాలా బాగున్నాయండి కొంచెం ఫాస్ట్గా అయితే ఆర్డర్ చేయాలి సో ఫుల్ క్వాంటిటీలో అయితే రెడీగా ఉన్నాయి సో పింక్ అనేది ఈ విధంగా ఉంటుంది అండ్ ప్రైస్ వచ్చేసి ఇవి మనకి ఓన్లీ 930 రూపీస్ అండి అట్లీస్ట్ స్టిచ్చింగ్ కూడా రాదు మీకు అలాంటిది ఓన్లీ 930 రూపీస్కి ఈ ఫ్రాక్ అనేది అవైలబుల్గా ఉంది ఈ టైప్ స్టిచ్చింగ్ చేయాలంటే చాలా లెహంగాకి ఎంత టైం పడుతుందో అంతకన్నా ఎక్కువ టైం పడుతుంది సో అలా కటింగ్ చేయాలి కదా స్టిచ్చింగ్ చేయాలి కదా సో ఓన్లీ 930 రూపీస్కి ఈ ఫ్రాక్స్ అనేవి అవైలబుల్గా ఉన్నాయి హలో అండి నెక్స్ట్ కలెక్షన్ సో నెక్స్ట్ కలెక్షన్ చాలా మంచి కలెక్షన్ అండి సో ఇది వచ్చేసి ప్లెయిన్ ఫ్రాక్ వచ్చేసి యోక్ పార్ట్ చూపిస్తాను యోక్ పార్ట్ అనేది స్పెషల్ దీనికి సో యోక్ పార్ట్ వచ్చేసి మనకి ఈ విధంగా ఉంటుందండి ఇక్కడ స్టైల్ వచ్చేసి మనకి ఈ విధంగా చేయించడం జరిగింది అండ్ చాలామంది అడిగారండి ఈ డ్రెస్సెస్ అండ్ ఇది వచ్చేసి హ్యాండ్కి కూడా సేమ్ ఇదే షేప్లో సో అదే షేప్లో చేయించడం జరిగింది హ్యాండ్స్ అనేవి సో ఈ విధంగా అండ్ ఫ్రంట్ వచ్చేసి వీ నెక్ అండ్ స్పెషల్ కూడా చాలా వీ నెక్ అండ్ ఇది చాలా టైం పడుతుందండి సో బ్యాక్ చూద్దాము సో బ్యాక్ కూడా డీప్ వీ బ్యాక్ కూడా వీ నెక్ అండ్ బ్యాక్ కూడా ఫ్రంట్ ఎలాగైతే వచ్చిందో డిజైన్ అనేది సో బ్యాక్ కూడా అదే విధంగా వస్తుంది సో చూడండి బ్యాక్ కూడా అదే విధంగా వస్తుంది సో చాలా అంటే చాలా బాగుంది దీనికి వచ్చేసి సీక్వెన్స్ చెమ్కీ వర్క్ ఉంటుంది అండ్ థ్రెడ్ వర్క్ ఉంటుంది సో ఫ్రాక్ అనేది మెయిన్ యోక్ పార్ట్ అనేది హైలైట్ అన్నమాట దీనికి సో యోక్ పార్ట్ అనేది చాలా హైలైట్ చేయడం జరిగింది సో డిజిటల్ ప్రింట్ జార్జెట్ అండ్ సీక్వెన్స్ వర్క్ అండ్ హ్యాండ్స్ అనేవి చాలా అంటే చాలా బాగున్నాయి సో వీ షేప్ నెక్ చాలామంది అడుగుతారు కదా సో ఇవి చేయడం జరిగింది సో రెడ్ కలర్ ఫ్రాక్ అండి చాలా మంచి డిజైన్తో చేయడం జరిగింది చాలా టైం కూడా పట్టింది ఆ డిజైన్ చేయడానికి సో రెడ్ కలర్ ఫ్రాక్ నెక్స్ట్ వచ్చేసి బాటిల్ గ్రీన్ నారాయణపేట అండి బాటిల్ గ్రీన్ కలర్ విత్ మెరూన్ బార్డర్ డార్క్ మెరూన్ బార్డర్ అండ్ ఇది ఎలిఫెంట్ బార్డర్ అండి బిగ్ ఎలిఫెంట్ బార్డర్ అండ్ 2 పీకాక్స్ అండ్ బిగ్ ఎలిఫెంట్ బార్డర్ అన్నమాట సో ఇప్పుడు ఇది బాగా ట్రెండింగ్లో నడుస్తుంది మళ్ళీ ఇవి చాలా డిమాండ్ ఉంది ఈ బార్డర్కి ఇప్పుడు మళ్ళీ వచ్చేసి సో న్యూ బార్డర్ అన్నమాట
सो एक्त दी सो को फास्ट आर्डर से कौन बिग एलिफेंट बॉर्डर अन्ट इवचे नेक्स्ट कलर वो मरून कलर डार्क मरून कलर अन्ट सो चाले चला बहुत डार्क मरून सेम बिग एलिफेंट बॉर्डर सो वित् ब्लौज उठाएँ नेक्स्ट सारी अंडी रेड एंड ब्लू कॉम्बिनेशन डार्क रेड की ब्लू कॉम्बिनेशन सो अतिरिपोयिंदि कदा कॉम्बिनेशन अनेदी सो डार्क रेड की ब्लू कॉम्बिनेशन प्रती सारी चला चला बहुत डार्क रेड की ब्लू कॉम्बिनेशन सो पटोला फैब्रिक सो सारी अच्छे मन के विधा उ बिग बॉर्डर्स उठाएँ सो एदैना डाउट्स उन्ना अड़ी क्लियर चेसुकोनि अयिते आर्डर चेसुकोवच्चु मीरु सो इदि वच्चेसि मनकि पल्लू पार्ट रेड एंड ब्लू कॉम्बिनेशन अंडी ये कलर कॉम्बिनेशन कट्टुकुन्ना सरे चाला बागुंटुंदी सो रेड एंड ब्लू कॉम्बिनेशन